మా ఇంట్లో కూడా గురక పెట్టేవాడున్నారు. ఎవరా? నేనేనండి. ఈ గొరక సమస్యకు 7 రోజుల్లోనే అంత్యం. ప్రాకృతిక మూలిక నుంచి తయారించిన ఈ విఐపి స్నోర్ కేర్ ఆయిల్ ని యూజ్ చేయండి. పిల్లలు, పెద్దలు, సొంత వాళ్ళు, మావ, బావ, అబ్బాయి, అమ్మాయి ఇలా అందరూ దీన్ని వాడొచ్చండి. ఏ సైడ్ ఎఫెక్ట్స్ లేవండి. మీ కుటుంబ సభ్యులు రిలాక్స్ గా పడుకోవడానికి వాడండి విఐపి స్నోర్ కేర్ ఆయిల్. ఇంకేంటి, అందరూ నెమ్మదిగా నిద్రపోవచ్చు.